ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީޢަތުގެ މަޖިލިސް ފެށުނީ. މިހާރު ކުރިއަށް ގެންދާ ޝަރީޢަތުގެ މަޖިލީހަކީ މި ކޯޓުގެ ޤަޟިއްޔާ ނަންބަރު 2021/HC-A/164 ނަންބަރު ޤަޟިއްޔާ ގުޅިގެން ކުރިއަށް ގެންދާ ޝަރީޢަތުގެ މަޖިލިސް. މި ޤަޟިއްޔާގަ އިސްތިއުނާފް ކުރެވިފަ ވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 43/CV-C-HD/2020 ނަންބަރު ޤަޟިއްޔާ. އިސްތިއުނާފް ކުރި ފަރާތަކީ އުއްމީދާ ޢަބްދުއްރައްޒާޤް، އެވަލާސްޓް، ގާފަރު ވިލިނގިލި. އަދި އިސްތިއުނާފް ރައްދުވި ފަރާތަކީ ޢަލީ އަޙްމަދު ނަޞީރު، ދަފްތަރު ނަންބަރު 23040. މިއަދުގެ ޝަރީޢަތުގެ މަޖިލިސް ކުރިއަށް މިގެންދަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް. މައްސަލަ ބެލުމުގެ ބައިވެރިވާ ފަނޑިޔާރުން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ރިޔާސަތުގެ އަޅުގަނޑު ޙުސައިން ޝަހީދު. އަދި އަޅުގަނޑާއެކު މައްސަލަ ބެލުމުގެ ބައިވެރިވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ އިސް ފަނޑިޔާރު ހާތިފް ޙިލްމީ އަދި ފަނޑިޔާރު ޙަސަން ޝަފީޢު. ރެކޯޑިންއަށްޓަކާ މައްސަލަ ބައިވެރިވަޑައިގަންނަވާ ފަރާތްތަކުން މިވަގުތު ތިއްބެވި ތަނާ ހައިސިއްޔަތު އިނގޭނެހެން ކުރު ތަޢާރަފެއް ދިނުމަށް ދަންނަވަން. އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތް. އަޅުގަނޑު ޙަސަން ފަލާޙް، އައިޑީ ކާޑް ނަންބަރު 101290، ހާޒިރުވެ މިހުރީ އަޅުގަނޑު ދިރިއުޅޭ ގެ ހުޅުމާލެ، ބްލޮކް ނަންބަރު 11088ގަ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން، އިއްޒަތްތެރި ރިޔާސަތު. އަޅުގަނޑު މުޙައްމަދު ޝަހީދު، އައިޑީ ކާޑް ނަންބަރު A006450، އަޅުގަނޑު ތަމްސީލް ކުރަނީ މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ޢަލީ އަޙްމަދު ނަޞީރު. އަޅުގަނޑު މިވަގުތު މިހިރީ ހުޅުމާލެ އަޅުގަނޑު ދިރިއުޅޭ ގޭގެ، އެއީ ލޮޓް ނަންބަރު 11185ގަ. އަދި މިއަދުގެ ޝަރީޢަތުގެ މަޖިލިސް ކުރިއަށް މިގެންދަނީ މައްސަލަ ނިމުމަށްޓަކާ. މައްސަލަ ނިމުމަށްފަހު ދޫކުރެވޭ ޝަރުޢީ ނިންމުމުގެ ގޮތުގެ ރިޕޯޓުގެ މައްސަލައިގެ ޙުކުމަށް ފަނޑިޔާރުން ވާސިލުވި ގޮތް ތަފްސީލުކޮށް ބަޔާން ކުރެވިފަވާނެ. އެހެންކަމުން މި ރިޕޯޓުގަ ހުރި ކަންކަން އަޅުގަނޑު އަކުރުން އަކުރަށް ނުދަންނަވާނަން. އެހެންނަމަވެސް މައްސަލައިގެ މި ރިޕޯޓު އެކުލެވިގެންވާ ގޮތުގެ ކުޑަ ތަޢާރަފެއް އަރުވާނަން. މި މައްސަލައިގެ އެންމެ ފުރަތަމަ ހިމެނިފަވާނީ މައްސަލައިގެ ތަޢާރަފެއް. ދެން އެއަށްފަހު ވާނީ ސިވިލް ކޯޓުން ހުށަހެޅި ދަޢުވާ، އަދި އެއަށްފަހު ސިވިލް ކޯޓުން މައްސަލަ ނިންމި ގޮތް. ދެން ހިމެނިފަވާނީ އެ ޤަޟިއްޔާ އިސްތިއުނާފް ކުރުމަށްޓަކާ ހުށަހެޅުނު ނުކްތާތައް. ދެން ބަޔާން ކުރެވިފަވާނީ ޝަރީޢަތަށް ފާހަގަކުރެވުނު ކަންކަން. ސިވިލް ކޯޓުގެ ނަންބަރު 43/CV-C-HD/2020 ނަންބަރު ޤަޟިއްޔާ ނިންމާފައި ގޮތް ޝަރުޢީ އަދި ޤާނޫނީ އުސޫލުތަކާ ޚިލާފަށް ކަމުން އެ ޤަޟިއްޔާ އިސްތިއުނާފް ކުރުމަށް ގާފަރު ވިލިނގިލި އެވަލާސްޓް އުއްމީދާ ޢަބްދުއްރައްޒާޤްގެ ފަރާތުން އިސްތިއުނާފް ކުރުމަށް ހުށަހަޅާފައިވާ ނުކްތާތަކަށާ އެ ނުކްތާތަކާ ގުޅިގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓު ޝަރީޢަތުގެ މަޖިލީހުގައި ދައްކާފައިވާ ވާހަކަތަކަށާ މައްސަލައާ ގުޅުންހުރި ލިޔެކިޔުންތަކަށް ރިޢާޔަތް ކުރެވިފައިވާނެ. އިސްތިއުނާފް ކުރެވިފައި މިވާ ޤަޟިއްޔާއަކީ އެއްބަސްވުމާމެދު ޚިލާފު އުފެދިގެން ހުށަހެޅިފައިވާ މައްސަލައެއްކަން އެނގެން އޮވޭ. މައްސަލަ ބިނާކޮށްފައިވާ މައިގަނޑު އަސާސަކީ ދެފަރާތުގެ ދެމެދު ވެވުނު ކަމަށް ބުނާ އެއްބަސްވުން ބާޠިލް ކުރުމަށް 19 ޖެނުއަރީ 2020ގައި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ނޯޓިސް ފޮނުވާފައިވުމުން އެ ނޯޓިސް ފޮނުވާފައިވަނީ އެއްބަސްވުމާ ޚިލާފަށް ކަމަށް ކަނޑައަޅާ ދިނުމަށް އެދި އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ މައްސަލަ. އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު 5 އޮކްޓޫބަރު 2018ގަ ހުޅުމާލެ ލޮޓް ނަންބަރު 116ގައި ހުރި އިމާރާތް ކުއްޔަށް ދިނުމަށް އެއްބަސްވުމެއް ވެވިފައިވާކަން އެނގެން އޮވޭ. އެ އެއްބަސްވުމުގެ އެއްވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުން ކުއްޔަށް ދީފައިވާ ހުޅުމާލެ ލޮޓް ނަންބަރު 116 ބޭނުންކުރަން ޖެހޭނީ ގެސްޓް ހައުސް ވިޔަފާރި ކުރުމަށްކަން އެނގޭ. މި މައްސަލަ އިސްތިއުނާފް ކުރުމަށްޓަކާ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކުރާ މައިގަނޑު ކަމަކީ އިސްވެ ބަޔާންކުރެވުނު އެއްބަސްވުމަކީ ގެސްޓް ހައުސްގެ ވިޔަފާރި ކުރުމަށް ހެދިފައިވާ އެއްބަސްވުމަކަށް ވާއިރު، ކުއްޔަށް ހިފާ ތަނާ ގެސްޓް ހައުސް ހިންގޭނެ ގޮތެއް ނެތި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެތަން ކުއްޔަށް ދީފައިވުމުން އެ ޢަމަލަކީ މިސްރެޕްރެޒެންޓޭޝަން ގެ ޢަމަލެއްކަމަށް ވާއިރު، ސިވިލް ކޯޓުގެ އެ މައްސަލަ ނިންމެވިއިރުގަ މިސްރެޕްރެޒެންޓޭޝަންގެ ޢަމަލެއް ނެތްކަމަށާ، އިސްތިއުނާފް ކުރާ ފަރާތުން ގެސްޓް ހައުސް އެއް ހިންގުމުގެ ހުއްދަ ހޯދުމަށް މަސައްކަތްކޮށްފައި ނުވާކަމަށް ކަނޑައަޅުއްވާފައިވަނީ، މައްސަލާގައި ހުށަހެޅިފައިވާ ލިޔުންތަކާ ބަޔާންކޮށްފައިވާ ކަންކަމަށް ރިޢާޔަތް ކުރުމެއް ނެތި ކަމަށް. މައްސަލާގެ ގޮތެއް ކަނޑައަޅަން ޖެހޭ ދެފަރާތުގެ ދެމެދުގައި ސޮއިކުރެވުނު އެއްބަސްވުމުގައި ސޮއިކޮށްފައިވަނީ އެއްފަރާތުން އަނެއްފަރާތަށް ހަގީގަތް އޮޅުވާލައިގެންތޯ، އެ ޢަމަލު އޭގަ މިސްރެޕްރެޒެންޓޭޝަނެއް ހިމެނޭތޯ ބެލުން. ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 16 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވަނީ، ކޮންޓްރެކްޓްގައި ބައިވެރިވާ މީހަކަށް އެނގޭ ގޮތުން ނުވަތަ އެމީހަކު ގަބޫލުކުރާ ގޮތުގެ ހަގީގަތް ހިލާފު ކަމެއް ނުވަތަ އެއްޗެއް އެއީ ތެދެއްކަމުގައި މަކަރުވެރި ގޮތަކަށް ދެއްކުމުން ނުވަތަ ވަކާލާތު ކުރުމުން އަނެކަކު އެކަމުގެ ނުވަތަ އެއްޗެއްގެ މައްޗަށް އިތުބާރުކޮށްގެން ކޮންޓްރެކްޓެއްގައި ބައިވެރިވެއްޖެނަމަ، އެއީ ހަގީގަތް އޮޅުވާލުމުގެ ޢަމަލު ހިނގި ކަމަށް ބެލޭނެ. ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނު 16 ވަނަ މާއްދާއަށް ހަވާލާ ދެނީ މަކަރުވެރި ގޮތަކަށް އޮޅުވާލާ އޮޅުވާލުންތަކަށް. ގާނޫނުގެ 16 ވަނަ މާއްދާގެ އިބާރާތުން އެ މާއްދާގެ ބޭނުމަށްޓަކާ އަންނަނިވި ކަންކަން ސާބިތުކޮށްދޭން ޖެހޭ. އެއީ ހަގީގަތާ ޚިލާފު ކަމެއް ނުވަތަ އެއްޗެއް އޮތުން. އެއީ ހަގީގަތާ ޚިލާފު ކަމެއް ނުވަތަ އެއްޗެއްކަން އެކަމެއް ހުށަހަޅާ މީހަކަށް އެނގިހުރެ ނުވަތަ ގަބޫލުކޮށް ހުރެ އެއީ ތެދެއްކަމަށް މަކަރުވެރި ގޮތަކަށް ދެއްކުން. އަދި އެކަމުގެ ނުވަތަ އެއްޗެއްގެ މައްޗަށް އިތުބާރުކޮށްގެން ކޮންޓްރެކްޓް އަނެއް ބައިވެރިޔާ ކޮންޓްރެކްޓެއްގެ ބައިވެރިވުން. ބަޔާންވެދިޔަ ކަންކަން ކޮންޓްރެކްޓުގެ ބައިވެރިޔަކަށް ޝަރީއަތުގައި ސާބިތުވެއްޖެނަމަ، އެއްބަސްވުން ބިނާވާނީ މަކަރުވެރި ގޮތަކަށް ހަގީގަތާ ޚިލާފަށް އޮޅުވާލާ އޮޅުވާލުންތަކުގެ މައްޗަށް ކަމަށް ކަނޑައެޅިދާނެ. ހުށަހެޅިފައިވާ މި މައްސަލާގެ އެއްބަސްވުމުގައި މިސްރެޕްރެޒެންޓޭޝަން ހިމެނޭ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނެފައި ވަނީ، އެއްބަސްވުމުގެ ދަށުން އެއްބަސްވުމުގައިވާ ތަން ކުއްޔަށް ދިން އިރު، އެތަނުގައި ގެސްޓް ހައުސްގެ ވިޔަފާރި ކުރެވޭނެ ހާލަތުގައި ނެތްކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެނގޭއިރު، އެކަންކަން އިސްތިއުނާފް ކުރާ ފަރާތަށް އަންގާފައި ނުވުން. އިސްތިއުނާފް ކުރެވިފައި މިވާ މައްސަލާގެ ހަގީގަތާ ޚިލާފު ކަމެއް އޮތްތޯ ބަލާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު ވެފައިވާ އެއްބަސްވުމުގައި ބުނާ ގޮތުން ކުއްޔަށް ހިފި އިމާރާތް ބޭނުން ކުރަން ޖެހެނީ ގެސްޓް ހައުސް ބޭނުން ކަމަށާ، އެތަނުގައި ގެސްޓް ހައުސް ހިންގުމުގެ އެންމެހާ ހައްގުތައް ކުއްޔަށް ހިފާ ފަރާތަށް ލިބިގެންވާކަން އެނގެން އޮވޭ. އެހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު އޮތް އެއްބަސްވުމުގެ ބޭނުމަށްޓަކައި ދެފަރާތުން ވެސް އަމަލު ކުރަން ޖެހެނީ އެ ކޮންޓްރެކްޓެއްގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ކަމާ، ކުއްޔަށް ހިފި އިމާރާތުގެ ގެސްޓް ހައުސްގެ ހިންގުމުގެ އެންމެހާ ކަންކަމަށް ފުރިހަމަ ކުރުމަކީ، ކުއްޔަށް ހިފި ފަރާތް ކަމުގައިވާ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ޒިންމާއެއްކަމާ، އެކަންކަން ފުރިހަމަ ކުރުމަށް އެއްބާރުލުން ދިނުމަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ޒިންމާއެއްކަން. މި މައްސަލަ ބަލާއިރު، ދެފަރާތުން ދައްކާ ވާހަކަތަކަށާ ހުށަހެޅިފައިވާ ލިޔުންތަކަށް ބަލާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތުން ގެސްޓް ހައުސް ހިންގުމަށް އެއްވެސް އެޕްލިކޭޝަން ހުށަހަޅާ އެތަނުގައި ގެސްޓް ހައުސްއެއް ހިންގުމަށް އެކަށީގެންވާ މަސައްކަތެއް ކޮށްފައިވާކަން އެނގެން ނެތް. އަދި މީގެ އިތުރުން ވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އެއްބާރުލުން ނުލިބޭ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނާއިރު، އެއްބަސްވުން ބާތިލުކޮށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ނޯޓިސް ފޮނުވުމުގެ ކުރިން އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތާ އަނގަބަހުން ވިޔަސް އަދި ލިޔުމުން ވިޔަސް ގެސްޓް ހައުސް ހިންގުމުގެ ހުއްދަ ހޯދުމުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އެހީތެރިކަމަށް އެދިފައިވާކަން ސާބިތުކޮށްދެވޭނެ ކާފީ ހެކި އިސްތިއުނާފް ކުރާ ފަރާތުން ޝަރީއަތަށް ހުށަހަޅާފައި ނުވާކަން އެނގެން އޮވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ނޭދޭ ކަމަކަށް އިސްވެ ހުއްދަ ހޯދައި ދިނުމުން އިސްތިއުނާފް ކުރާ ރައްދުވާ ފަރާތުގެ މައްޗަށް ލާޒިމްވާ އުސޫލެއް ދެފަރާތުގެ ދެމެދުގައި ވެފައިވާ އެއްބަސްވުމުގައި ބަލާއިރު ފެންނަން ނެތް. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެއްބަސްވުން ވެފައި ވަނީ ހަގީގަތާ ޚިލާފަށް އެކަން އެނގިހުރެ މަކަރުވެރި ގޮތެއްގަ ދައްކައިގެން ކަމަށް ހުށަހެޅިފައިވާ އެއްވެސް ލިޔުމަކުން ފެންނަން ނެތް. ވުމާއެކު އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އަމަލުތަކަށް ބަލާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު ވެފައިވާ އެއްބަސްވުން ވެފައި ވަނީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 16 ވަނަ މާއްދާގައި ބަޔާންކުރާ މަކަރުވެރި ގޮތަކަށް އޮޅުވާލާ އޮޅުވާލުމާ އެއްގޮތަށް ކަމަކަށް ނުބެލެވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ގެސްޓް ހައުސް ހިންގުމަށް ހުއްދައަށް އެދި މިނިސްޓްރީ އޮފް ޓޫރިޒަމަށް ހުށަހަޅާފައި ނުވާކަމަށް ބަޔާންކޮށްފައިވާ ސިޓީގައިވާ ކަންކަމަށް ރިއާޔަތްކޮށް މައްސަލަ ނިންމާފައިވަނީ މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޝަރީގެ ނަންބަރު 2011/07 ސާކިއުލާގައި ބަޔާންކޮށްފައިވާ އުސޫލުތަކަށް ރިއާޔަތް ކުރުމެއް ނެތި ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނޭ. އެގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނެފައިވަނީ އިސްވެ ބަޔާންކުރުނު އުސޫލަށް ރިއާޔަތްކޮށް، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް ކައުންޓަރުން ގެސްޓް ހައުސް އޮޕަރޭޓް ކުރުމުގެ ލައިސަންސް ދޫކުރާނީ އެ ފޯމާ އެކު ހުށަހަޅަންޖެހޭ އެންމެހާ ލިޔެކިޔުންތައް ހަމަކުރުމުން ކަމަށާއި، އޭގެ ތެރޭގައި ކުރިން ގެސްޓް ހައުސް ހިންގާފައިވާ އިމާރާތެއް ނަމަ، އެ ގެސްޓް ހައުސްއާއި ގުޅިގެން ދައުލަތަށް ދައްކަންޖެހޭ އެއްވެސް ޓެކްސެއް ނެތްކަމަށް ބަޔާންކޮށް، މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީން ދޫކޮށްފައިވާ ޓެކްސް ކްލިއަރެންސް ރިޕޯޓް ހުށަހަޅަންޖެހޭ ކަމަށް. އެހެންކަމުން އެ ސަބަބަށްޓަކައި މިނިސްޓްރީ އޮފް ޓޫރިޒަމްއިން ހުށަހެޅި ގެސްޓް ހައުސް ހިންގުމުގެ ހުއްދައަށް އެދޭ ފޯމް ބަލައިގެންފައި ނުވާތީ، މިއީ އިސްތިއުނާފް ކުރާ ފަރާތުން ގެސްޓް ހައުސް ހިންގުމުގެ ހުއްދަ ހޯދުމަށް އެދި މަސައްކަތްކޮށްފައި ނުވާކަމަށް ދަލާލަތުކޮށްދޭ ކަމެއް ނޫން ކަމަށް. ޝަރީއަތަށް ޚަޞްމުން ހުށަހަޅާ ކަންކަން ހެކި ގަރީނާ ހުށަހަޅާ ސާބިތުކުރުމުގެ ހައްގަކީ އަބަދުވެސް ޚަޞްމުންނަށް ލިބިގެންވާ ހައްގަކަށްވާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތުން މި ކޯޓަށް ހުށަހަޅާފައިވާ މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޝަރީގެ ނަންބަރު 2011/07 ސާކިއުލާ އިސްވެ ބަޔާންކުރުނު ކަންތައްތައް ޝަރީއަތަށް ސާބިތުކޮށްދީ، އެކަމުގެ މައްޗަށް ދަލީލު ދެއްކުމަކީ އިސްތިއުނާފް ކުރާ ފަރާތުން އުފުލަންޖެހޭ ބުރައެއް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މައްސަލަތައް ބަލާނީ ދަށު ކޯޓުގަ ހުށަހެޅި ހެކިތަކާ ދިފާއުތަކީ އަސާސްކަމަށް ބަލައިގެން ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ، ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ގާނޫނުގެ 32 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާ ކަމަށް އަދި އެ މާއްދާގެ ހާގަ އެހެން ބުނެފައި އޮތުމަކީ، ދަށު ކޯޓުގައި ހުށަހެޅުމަށް ފުރުސަތު ލިބިފައި ނުވާ ހެކި އިސްތިއުނާފް މަރުހަލާގަ ހުށަހެޅުމަށް ހުރަސްއަޅާ ކަމެއް ނޫން ކަމަށް އެ މާއްދާގެ ޝަވިޔަނީގަ ބަޔާންކޮށްފައިވޭ. ދަށު ކޯޓުގަ ހުށަހެޅުމަށް ފުރުސަތު ލިބިފައި ނުވާ ހެކި ކަމަށް ބެލެވެނީ މައްސަލަ ދަށު ކޯޓުގަ ހިނގަމުން ދިޔައިރު އެކަށީގެންވާ މަސައްކަތްތަކެއް ކޮށްގެން ވެސް އެ މަރުހަލާގަ ނުލިބޭ ހެކި އެކަމުގެ ފަހުން ހައިކޯޓުގެ މަރުހަލާގަ ލިބުން މެދުވެރިވާ ހެކި ކަމަށާއި، އެފަދަ ހެއްކެއް ހައިކޯޓަށް ހުށަހަޅާ އެ ކޯޓަށް ބަލައިގަތުން ގާނޫނު މަގުފަހިކޮށްދޭ ކަމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ފިޝަރީޒް ކޮމްޕެނީ ލިމިޓެޑް ވާސަސް ސީ އެންޑް ސަން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާގަ ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅޭ އިސްތިއުނާފީ މައްސަލަތަކުގެ އާއްމު އުސޫލަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އާ ހުށަހެޅުންތައް ހުށަހަޅާ އެއާ މެދު ބަހުސް ނުކުރުން. ދަށު މަރުހަލާ ކޯޓަކުން ނުވަތަ ޓްރިބިއުނަލަކުން ބަލާ ފައިސަލާކޮށްފައިވާ މައްސަލައެއް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގައި އިސްތިއުނާފް ކުރެވި ހިނގަމުންދާއިރު، ދަށު މަރުހަލާގަ ހުށަނޭޅޭ ހެކި ނުވަތަ ހުށަހެޅުމުގެ ފުރުސަތު ގެއްލިފައިވާ ހެކި އިސްތިސްނާ ގޮތެއްގައި މެނުވީ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަނޭޅޭނެ ކަން ވަރަށް ސާފުކޮށް އެނގޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ހަވާލާ ދީފައިވާ މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޝަރީ ނަންބަރު 2011/07 ސާކިއުލާގައިވާ ކަންތައްތަކަށް ސިވިލް ކޯޓުން ރިއާޔަތްކޮށްފައި ނުވާ ކަމަށް ބުނެ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހަޅާފައިވާ ކަންތައްތަކަކީ އިސްތިއުނާފް ކުރެވިފައި މިވާ މައްސަލަ ސިވިލް ކޯޓުގައި ހިންގުނުއިރު އެއްވެސް ވަރަކަށް ފާހަގަކޮށްފައިވާ ކަމެއްކަން އެނގެން ނެތް. އަދި އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ އިސްވެ ބަޔާންކުރެވުނު ސާކިއުލާއަކީ ދަށު ކޯޓުގެ މަރުހަލާގައި އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހެޅުމުގެ ފުރުސަތު ލިބި، އެހެންނަމަވެސް އެފަރާތުން ހުށަހަޅާފައިވާ ޑޮކިއުމެންޓެއް ނޫންކަން އެނގޭ. އެހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ހުށަހަޅާފައިވާ މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޓްރެޝަރީގެ ނަންބަރު 2011/07 ސާކިއުލާ މި ކޯޓަށް ބަލައިގަނެ މި ކޯޓުގައި ބަހުސްކޮށް އެކަންތައްތަކަށް ރިއާޔަތްކޮށް ގޮތެއް ނިންމަން ޖެހޭ ކަމެއް ކަމަކަށް ނުދެކެން. އިސްވެދިޔަ ސަބަބުތައް އެގޮތުންމަތިން ހުރުމުން ސިވިލް ކޯޓުގެ ނަންބަރު 43/CV-C-HD/2020 ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް ގާފް އަލިފް ވިލިނގިލި އެވަލާސްޓް އުއްމީދާ އަބްދުއްރައްޒާޤު ފަރާތުން ހުށަހަޅާފައިވާ ނުކުތާތަކުގެ މައްޗަށާ އެ ގަޒިއްޔާ އެކު ހުށަހެޅުނު އެންމެހާ ލިޔެކިޔުންތަކަށާ އެ ނުކުތާތަކާ ގުޅިގެން ދެފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ދައްކާ ވާހަކަތަކުގެ މައްޗަށް ރިއާޔަތްކޮށް ބަލާއިރު އެ ގަޒިއްޔާ ކުރައްވާފައިވާ ހުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ފަދަ ޝަރުއީ ނުވަތަ ގާނޫނީ ސަބަބެއް، ގާނޫނީ ވިޔަސް ސަބަބެއް ނެތްކަމަށް ދެކެން. އިސްތިއުނާފް ކުރުމުގެ އިޖުރާއަތު ބަޔާންކޮށްދިނުން. މި ގަޒިޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ޙުކުމް ކުރުމުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގަ މި ގަޒިޔާ އިސްތިއުނާފް ކުރުމުގެ ޙައްޤު މައްސަލާގެ ޚަޞްމުންނަށް ލިބިގެންވޭ. އާއްމު އުސޫލެއް ގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް މައްސަލަ އިސްތިއުނާފް ކުރުމަށް ހުށައެޅެނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމުން ނިންމާތާ 30 ދުވަހުގެ ތެރޭގަ. މި މުއްދަތުގެ ތެރޭގަ ޝަރީޢަތް ނިމުނު ގޮތުގެ ރިޕޯޓް ހަވާލު ކޮށްފައި ނުވާނަމަ، އިސްތިއުނާފް ކުރުމުގެ މުއްދަތު ގުނުން ފަށާނީ ޝަރީޢަތް ނިމުނު ގޮތުގެ ރިޕޯޓް ހަވާލު ކުރާ ތާރީޚުން ފެށިގެން. އެހެނަސް ޝަރީޢަތް ނިމުނު ގޮތުގެ ރިޕޯޓް ޚުލާސާއަށް ބިނާކޮށް އިސްތިއުނާފަށް ހުށައެޅިދާނެ. މި މައްސަލައިގެ ރިޔާސަތުގެ ރައުޔަށް މައްސަލަ ބެލުމުގަ ބައިވެރިވެވަޑައިގެންނެވި ދެ ފަނޑިޔާރުން ވެސް ތާއީދުކޮށްފައިވާތީ މިހާރު މި ދަންނަވާލަނީ ފަނޑިޔާރުންގެ އިއްތިފާގުން ކުރެވޭ ޙުކުމް. ދެން ފަހެ އިސްވެ ބަޔާންކުރެވުނު ސަބަބުތައް އެގޮތުމަތިން ހުރުމާއެކު ސިވިލް ކޯޓުގެ ނަންބަރު 43/CV-C-HD/2020 ނަންބަރު ގަޒިޔާ ނިންމާފައިވާ ގޮތް ޝަރުޢީ އަދި ގާނޫނީ އުސޫލުތަކާ ޚިލާފަށް ކަމަށް ބުނެ، އެ ގަޒިޔާ އިސްތިއުނާފް ކުރުމަށް ގއ. ވިލިނގިލި އެވަލާސްޓް އުއްމީދާ ޢަބްދުއްރައްޒާޤުގެ ފަރާތުން ހުށަހަޅާފައިވާ ނުކްތާތަކުގެ މައްޗަށް ބިނާކޮށް، އެ ގަޒިޔާގަ ކުރައްވާފައިވާ ޙުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ފަދަ ޝަރުޢީ އަދި ގާނޫނީ ސަބަބެއް ނެތްކަމަށް މި ގަޒިޔާ ބެލި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރުންގެ އިއްތިފާގުން ޙުކުމް ކޮށްފިން. މިހާ ހިސާބުން މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ބަލާ ނިމުނީ. މިއަދުގެ ޝަރީޢަތުގެ މަޖިލިސް ވެސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.